วัสดีจ้าพี่น้อง แม่น้อยจะรีวิวนะคะ รีวิวปลากระป๋องนะคะ จะลองกินเบิ่ง มันจะเป็นปลากระป๋องในน้ำปลาแดกนะคะ แมคโด หยังเนี่ย แมคเคอเรลในน้ำปลาร้าปรุงรสนะคะ มันจะเป็นแบบใดนะคะ เดี๋ยวจะรีวิวให้เบิ่งนะคะ เปิดง่ายสะดวกค่ะ เพราะเขาทำที่เปิดมาให้พร้อมนะคะ เดี๋ยวแม่น้อยจะเทใส่จานเลยนะคะ เทออกมาก็จะหอมปลาร้าเลยนะคะ ป๋องหนึ่งจะมีสี่ตัว ชิม จะเป็นปลาแดก คล้ายๆน้ำปลาแดกอะจ้ะ เดี๋ยวแม่น้อยจะแบ่งออกมาสองตัว สองตัวจะกินแบบปกติ อีกสองตัวจะลองยำเบิ่งนะคะ นี่ค่ะ จะลองยำใส่น้ำบักนาวนะคะ ใส่พริกหั่น ใส่หอมซอยนะคะ ลงไปค่ะ เราจะกินลองเบิ่งว่ามันจะออกมาเป็นรสชาติใดเนาะ เดี๋ยวจะใส่พริกป่นลงไปอีกนิดนึง เอาพริกป่นแม่ไปไหนวะ ของหนูเปิดเอาเลยลูกกระป๋องหนึ่งนะคะ ใส่พริกป่นลงไปจ้ะ นิดหน่อย เสร็จแล้วเรียบร้อย เดี๋ยวเรามาเบิ่งนะคะ ว่าสิเป็นจั่งใด แม่น้อยบ่ได้ใส่พริกแดง เพราะว่าแม่น้อย พริกแดงมันเผ็ดไป แม่น้อยใส่เป็นพริกขี้หนูสีเขียวแล้วกันนะคะ อ่ะ ลองยำแล้วมันสิเป็นจั่งใด เดี๋ยวเรามาเบิ่งกันจ้ะ มาลองกินเบิ่งนะคะ นึ่งๆ ชิมเบิ่ง ยำกับไม่ยำอันไหนแซ่บ ชิมยัง อันนี้สิกินแบบบ่ทันได้ยำนะ มันก็นัวอยู่นะ สำหรับคนที่มักปลาแดกนะคะ สิหอม ออกพอดีเลย แต่ว่าสิบ่เผ็ด ถ้าคนบ่กินเผ็ด ก็สิพอดี ส่วนอันนี้ยำ กินกับแม่ไหม พอยำก็จะเป็นอีกรสหนึ่ง ยำก็พอดีจ้ะ ใส่พริก ใส่ขิง ใส่หอม บักนาว บ่ต้องใส่อย่างอื่นอีกเลยจ้ะ เพราะว่ามันลงตัวพอดีเป๊ะ ถ้าเอาอันนี้ไปทำน้ำขนมจีนน่าจะโอเค ขนมจีนน้ำป่น น้ำปลาแดกบ้านเฮา เพราะเนื้อมันนัว เฮาก็ไปเติมแต่น้ำปลาแดกเพิ่มอีกจักหน่อย เฮ็ดน้ำป่นเอาเจาะเอาเจาะเนาะ มาใหม่ เอาแม่ก็ได้ แซ่บอยู่ค่ะ สวีเดนก็คงรอล่ะค่ะ คงบ่มีมาให้กินง่ายๆ อันนี้บีบีหอบมานะคะ แม่น้อยบ่รู้ว่ามันมี ขอบคุณพี่จิ๊บมันพินนะคะ ที่มาแนะนำมาบอกแม่น้อยว่า ลองไปเอามากินดู ว่าซั่นว่า แม่น้อยก็เลยใส่ให้บีบีไปเอามา ลองเบิ่ง ตามที่ซิมนี่นะ เฮาบี้ บี้ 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 ใส่พริกป่นลงไปอีก ใส่หอมเนาะ ก็จะเป็นป่นนี่เลยจ้ะ ใส่พริกป่น ใส่หอม ใส่ต้นผักชีลาวนี่ก็ป่นง่ายๆเลยนี่ คันว่าอยากกินแบบนี้ แบบว่ากินหลายคนนะ โขกๆมานะ ป่นแห้ง น้ำขลุกขลิก คันอยากได้น้ำหลายก็ต้มน้ำพร้อม ใส่อีกจักหน่อย แต่ว่าแม่น้อยว่าเอาส่ำโตมันนี่สิพอดี บ่ต้องปรุงหยังเลย พอดีเป๊ะ สำหรับคอปลาแดก อันนี้ก็สำหรับ ส่วนที่มันอยู่ในซอสมะเขือเทศก็สำหรับคอปลาสลิด ส่วนซอสมะเขือเทศ เห็นคือเขียงสิว่าหยังนะคะ ห้อยเขาเอาเลือดมาว่านี่ แซ่บ เสียดายมีหน่อย ได้มาสามกระป๋อง แม่กินกระป๋องหนึ่ง ลูกกินกระป๋องหนึ่ง สิแบ่งให้แม่พินกับข้าแม่ปู สิแบ่งให้แม่ปูกับข้าแม่พิน ผู้ใดมาก่อนก็ให้ผู้นั้นล่ะ มีอันเดียว นะ แต่ทิชชู่กัน จิ้มไหม จิ้มน้ำปรุงไหม กินที่ไปโรงเรียน ติดใจ อันนี้แซ่บ เดี๋ยวไปต้องคงไปหาดูว่ามีขายไหม ส่วนมากอีหยังมันใหม่ๆเนี่ย กินไปจามไป ภูมิแพ้มาอีกแล้วพี่น้องเอ้ย พยายามกินขิง ตอนนี้เอาไปนะ ไปแล้วจ้ะ จับใส่แน่นอน หรืออะไร จักคำ แซ่บๆ เข้ากัน ใส่ขิง ใส่หอม แซ่บอีหลีจ้ะ ลองไปซื้อเบิ่งเด้อ เดี๋ยวเราใจใจจ้า รักนะ จุ๊บๆ